짜자잔! 마만의 삼계탕이랍니다. 궁금하셨죠? 이거는 마만의 삼계탕이에요. 강아지들이 전부 다 이제 또 덤벼들기 시작이에요. 우리 집 강아지들이. 너무 좋아. 압력솥에다가 했는데 다른 거 하나도 안 넣고 마늘 넣고 그 다음번에는 대추 있잖아요. 건대추. 건대추로 인해 가지고는 약간 단맛이 나네요. 대추로 인해 가지고는. 좋다. 어우, 국밥부 장관. 간만에 들어왔네. 안녕하세요. 몽골식 탕국 드시는군요. 삼계탕이에요. 뭐 몽골식 탕국이야. 몽골식 탕국 먹어보셨나요? 이건 탕국이 아니고 삼계탕이에요. 내가 다 잘게 부숴서 그런 거지. 오늘 주시장 너무 빠졌죠. 연말이라서 그런가 봐. 내일 되면 또 오르지 않을까요? 항상 주식은 뭐 올랐다가 내려갔다가 왔다 갔다 한다라는 거 유념을 해 두시고, 내려간다고 해가지고는 손절하지 마시고 기다리면 또 올라가니까. 신라제는 좋다. 신라제는 좋다. 그럼 누님 만원 갈 수 있을까요? 일상 성공하면 만원 이상 간다. 그럼 누님 일상 성공할 수 있을까요? 난 신이 아니니까 모르겠지. 그렇지만 일상 성공하지 않을까요? 괜찮을 것 같은데 모르지 어떻게 될지. 함부로 말하면 안 되지. 왜? 일상 성공할 것 같다라고 이야기를 해. 그래가지고는 물을 탄다가 아니라 전부 다 매수를 하고, 그래가지고는 갑자기 이게 오르면은 나의 입방정으로 인해 가지고 사람들이 그렇다라고 생각할 수도 있으니까. 그래서 조심해야 돼요. 아무튼 나는 신라젠에 베팅을 한 건 아니야. 나는 베팅 같은 건 안 하거든요. 베팅은 안 하는데, 근데 신라젠 괜찮은 것 같다라는 거죠. 과거에도 백사백 그거는 실패한 게 아니었잖아. 괜찮다라는 거지. 다른 사람이 뭐라 어떻게 이야기한다 하더라도 신라젠에 믿음을 가지고 있다 이러면은 그냥 고고고 하면 된다라는 거야. 간장도 그냥 간장 하지 말고, 간장에다가 간장 20ml에 물을 한 80ml를 넣고, 그 다음번에는 올리고당은 2.5ml 넣고 해가지고 간을 맞추면 더 맛있죠. 더 좋아. 짜지도 않고 아주 좋아. 음, 무정장 또 왔어. 이제 뼈까지 다 씹히거든요. 둘이 왠지 또 싸울 것 같아요. 난리도 아니야. 너도 왔어? 알겠어. 난리도 아니다. 그런데 이재명 대통령이 탈모를 가지고는 건보료에 투입을 한번 해보는 건 어떠냐 이러는데, 나는 그건 별론 것 같아요. 여러분들 생각은 어때요? 대한민국의 탈모로 인해 가지고 걱정하는 사람이 얼마나 된다고 그 건보료에 집어넣냐고. 난 그거 별론 것 같아요. 여러분들 생각은 어때요? 나는 별로다. 나는 별로다라는 거지. 그걸 왜 건보료에 집어넣냐고. 대한민국의 탈모 환자라 그래야 되나 그것도? 탈모로 인해 가지고는 고민하는 사람이 얼마나 된다고. 건보료를 적용을 시키는 것도 대한민국 과반수에 적용되는 그런 상황을 적용을 시키는 거지. 그런 거 건보료에 적용을 시켜버리면 건보료가 또 올라가잖아요. 그렇지 않나요? 난 별론 것 같아요. 탈모는 개인 사정이지, 그것을 대한민국 전체 인구를 대상으로 한다는 거는, 나는 그거는 진짜 아닌 것 같아요. 1시간 입고 왔더니 뼈처럼 다 먹는다. 흐물흐물하네. 내 영상은 이제는 아예 안 돌아가는 것 같아요. 내란 전담부 만든다 그러는데 누가 내라니까. 단백질을 많이 먹으라고 그러더라고. 단백질 섭취. 어느 정도의 단백질 섭취는 알츠하이머에도 좋다라는 거죠.
근데 또 너무 과다하면은 암에 걸릴 수도 있는 거야. 그래서 적절하게 섭취는 해줘야 된다. 나이 들어가지고 너무 야채만 먹으면 안 좋다. 그러니까 단백질 섭취를 해도 붉은 고기는 피하고, 그러니까 소고기겠죠. 소고기는 피하고 뭐 닭이나 그 다음에는 달걀 이런데 콩단백질도 괜찮고. 여러분들도 닭 사가지고는 하림에서 나오는 조그마한 연계닭 있잖아요. 그거 해가지고는 압력솥에 넣고는 센 불에 하지 말고 약한 불에다가 한 40분 정도 푹 꽈요. 나는 이거 1시간 꽈었어. 그랬더니 이 뼈도 그냥 나도 씹어 먹을 때 뼈채로 좋아. 아, 이거 닭국 끓일 때는 닭국이 이제 삼계탕을 하거나 뭐 할 때는 뒤에 똥 있는 부분 있잖아요. 똥 있는 부분, 똥꼬 부분 떼버리고 나는 했거든요. 똥꼬 부분 떼버리고. 좋아. 대추만 넣었는데도 여기 아무것도 안 넣었거든요. 아무것도 안 넣고 마늘, 통마늘 몇 개 넣고 대추 몇 개 넣고 했는데 대추의 단맛으로 인해 가지고는 간이 딱 좋다라는 거지. 너무 좋아. 담백하니 나 이런 게 진짜 좋더라고. 간이 강하게 되어 있는 것보다. 아, 너무 좋다.